인정. 뭐라고요? 거인 스폰이요. 거인 스폰. 거인. 제가 약간 안 쓰고 있죠. 이거. 아우, 진짜. 우와, 미친! 아, 망했다. 나 이거. 내가 이거 이겼다. 내가 이겼다. 내가 이겼다. 엄마, 설마 네? 엔더 드래곤 또 소환하신 건 아니죠? 설마 내가 소환했겠나? 잠시만. 아니죠? 그냥 돌아온 것 뿐이죠? 헐! 님! 지금 하나 남았거든요? 네? 뭐지? 왜요? 님! 저 지금 이거 깼는데? 네? 깼는데요? 네? 깼어. 분명히 비슷한 곳에 있었는데 엄청 멀은데 잠깐 체크해볼게요. 깼고요. 깼. 자, 난 아이템이 거의 안 나왔어. 망했어. 이번에도 제가 드릴 테니 앞에 있으세요. 전 여기요? 클릭 가기만 했죠? 좋은 건 하나도 안 나왔어요. 제발. 뭐야? 님! 아! 아! 아, 배고파! 아, 배고파! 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 아. 저리 가, 저리 가! 저리 가! 오케이. 오케이. 됐네. 아이. 아, 여기서 앉아서 열까? 아, 에메랄드 원석을 뭐하러 써? 뭐야? 아파, 아파! 아파! 오케이. 바라봐. 인챈트. 제발, 이제 베리 럭키블럭을 까보도록 하겠습니다. 이만 나와라, 진짜. 아이, 쓰레기 나왔어. 잠깐, 이거 뭐야? 뭐야? 케이드! 이거 이겼다! 와. 뭐가 이겼는데? 대박이다. 야. 한동안 진짜 대박이다. 와. 진짜 대박이지? 자, 이거 돌려주고 이것도 필요 없네. 포트 클라스. 클라스. 잠시만. 이 스포나는 설마! 님! 네? 아이, 빅터님을 공격해! 케이드? 응, 안 맞아? 럭키유가 뭐야? 오, 반칸. 진짜 인간적으로 진짜 님, 진짜 이거 20개만 더 까면 안 돼요? 안 돼요. 5개씩. 뭐야? 밥 한 방이야. 5개씩만 더 깝시다. 안 돼요. 왜요? 안 돼요. 님 망하셨죠? 아니요? 망하시지 않은 거면 뭔데요? 아! 님아, 레이스에 있는 럭키블럭 까지 마세요. 네? 레이스에 있는 럭키블럭 까지 마세요. 레인에 있는. 왜 안 돼요? 자, 준비하시고요. 저 지금 무기가 없는데. 무기가 없어요? 무기가 없어요? 나 지금 럭키보드 있는데 활도 없고 힘도 안 붙어 있고. 와, 저건 진짜 지금 저 상태가. 황금 사과만 잔뜩 있어. 뭐하고 계세요? 님아, 여기 있는 거 까면 안 되죠. 아니 지금 여기서 쓰레기밖에 안 나와요.
안 돼. 쓰레기! 안 돼요. 어쨌든. 봐봐요, 안 돼요. 쓰레기! 안 돼요. 아니, 안 쓰레기! 돼요, 니마. 근데 지금 쓰레기밖에 안 나와요. 루디. 안 돼요. 아, 진짜 안 돼요. 아. 잠깐. 써먼. 안 돼요. 여기 아니야. 여기 계속 해봐. 계속 해봐. 어쨌든 진짜 해야 돼요, 이제. 아, 진짜 해야 합니다. 진짜 이거. 진짜 화나려고 하거든요. 진짜 그만하시죠. 오케이. 아! 이제 제대로 하자 이제. 오케이? 아, 진짜. 님 때문에 이거 스폰 다. 아, 진짜 그만하시죠. 왜요? 제가 뭐 했는데? 저 TNT에 소환하고 있잖아요. 안 했는데 아무것도. 니마, 화면 공유해서 보여줄까요? 지금 다 보이거든요? 뭐가요? 여기, 채팅에 다 뜬다고요. 진짜요? 잠시만. 포토님 갑바 없어요? 자, 준비하시고. 갑바 없어? 자, 준비하시고. 잠만요. 저 멀리 난 블록 떨어질게요. 황사가가 있는데. 준비, 시작! 레알? 할로. 안녕히 계세요. 와, 진짜 마지막에 대박이야. 잘했어. 안녕하세요. 뭐야? 아니 이거 인간적으로 나 지금 나 블럭 황금 사과 먹어가지고 나 안 죽어 지금. 안돼! 나 지금 안 죽어. 블럭 황금 사과 먹어가지고 이제 죽는다. 아니 나 아무것도 안 했는데 죽었어. 헬로? 잠시만 진짜. 잠시만. 나 진짜 잠시만 진짜. 이겼다. 에헤헤, 먹기. 내가 근데 그거 쌤 뭐예요? 이거요? 12 네. 공격 피해. 잠깐 아프다. 아프다. 아야야야. 이거 고기를 안 먹었었구나. 전 데미지 들어가가지고. 나 죽어야지. 됐다. 자, 어쨌든 아니, 님이 스폰 없앴잖아요. 님, 봐봐요. 네네. 비켜. 아니 왜? 님이 폭탄 소환했잖아요. 님 이거 명령어 이거 뭔지 궁금해요? 안 궁금해요. 어쨌든 제가 이겼습니다. 와. 자, 최종 스코어 2대1로 포토의 승리. 와, 황금사가 많으셨네. 어쩌라고. 그만하시죠, 이제. 오키도키. 아니 이거 너무 인간적. 하시죠. 안돼. 이거 해야 하나? 여기서 이 명령어를 치면 자, 어쨌든 여기서 마무리하고요. 그럼 포토였습니다. 뿅.